โคกศรีสุพรรณ สว่างแดนดินถิ่นฐานรัก ผูกสมัครฮักคำแพงแต่งบายศรี พรรื่นเริงสิงห์คำมาพายินดี ฤกษ์พิธีกวางตุ้งหญ้าวิวาห์มงคล อัครสิทธิ์วิไลใจรักมั่น ฮักผูกพัน 6 ปีช่วยอำนวยผล หนึ่งรักแท้จากหัวใจคนสองคน บันดาลดลกวางตุ้งหญ้าสถาพร มื้อนี้ครูนนท์มาเป็นนายพิธีให้กับคู่มงคลสมรสอยู่เศวตกมลวิลเลจ อำเภอสว่างแดนดิน จังหวัดสกลนครครับ ซึ่งพิธีการมื้อนี้ก็เป็นอีกหนึ่งงานที่มีความรักความอบอุ่นปลาบปลื้มเรียกน้ำตาตั้งแต่การผ่านประตูเงินประตูทองเลยครับ ซื่อได้ว่าคู่บ่าวสาวมีความรักที่มั่นคงต่อกัน คบหาดูใจกันมากว่า 6 ปีครับ เจ้าบ่าวสุดหล่อหนุ่มจากอำเภอโคกศรีสุพรรณ จังหวัดสกลนคร สิบตำรวจตรีอัครสิทธิ์ สิงห์คำมา หรือว่าคุณยา ส่วนเจ้าสาวคนสวยแห่งเมืองสว่างแดนดินถิ่นนายฮ้อยทมิฬ นั่นก็คือคุณกวางตุ้ง นางสาววลัยพร รื่นเริง งานในมื้อนี้ก็เป็นแบบอีสานบ้านเฮานี่แหละครับ ยกขบวนขันหมากผ่านประตูเงินประตูทองเข้ามา เจรจาสู่ขอ เบิกตัวเจ้าสาว ปูเรียงสินสอด พิธีสวมแหวนหมั้น แล้วก็เป็นการบายศรีสู่ขวัญ ผูกข้อไม้ข้อมือครับ นี่ก็เป็นอีกหนึ่งโมเมนต์ที่เป็นตาฮักครับ คุณพ่อคุณแม่เจ้าสาวผูกข้อไม้ข้อมือรับขวัญลูกเขย แล้วก็ผูกแขนให้กับลูกสาว และคนที่กำลังหอมหน้าผากเจ้าสาวอยู่นี่คือคุณพ่อเจ้าสาวครับ ไปเฮ็ดงานอยู่จังหวัดสงขลา ก่อนหน้านี้กลายเป็นผู้ประสบภัย บ่สามารถติดต่อเจ้าสาวได้ตลอด 7 มื้อเลยครับ แล้วก็ก่อนวันงานประมาณ 2-3 มื้อยังบ่ทันชัดเจนมั่นใจว่าสิได้เดินทางกลับบ้านมางานแต่งลูกสาว ซึ่งในมื้อวานเจ้าสาวก็เว้าเรื่องนี้ให้ครูนนท์ฟัง เว้าไปนำก็เสียงสั่นเครือ แต่มื้อนี้ก็ถือว่าเป็นวันที่สำคัญ คุณพ่อคุณแม่ทุกท่านมาพร้อมหน้ากันในงานแต่งงานกินดองของเจ้าสาว ก็ขอให้คู่บ่าวสาวเริ่มต้นชีวิตคู่กันเป็นคู่สามีภรรยากันถูกต้องตามขนบธรรมเนียมประเพณี มีคุณพ่อคุณแม่ประธานในพิธีมาเป็นสักขีพยานในเทื่อนี้ และก็บ่อน้ำตาของครูนนท์ก็แตกเป็นระยะ บ่ว่าสิเป็นซีนของการสัมภาษณ์เทิงเวที รวมไปถึงการลงไปหาคุณยายที่เลี้ยงเจ้าสาวมาตั้งแต่น้อยครับ ก็ถือว่าเป็นหยาดน้ำตาแห่งความสุข ขอบคุณบ่าวสาวที่ให้ครูนนท์และทีมงานมาดูแลพิธีการในเทื่อนี้ ผู้ใดมีคู่มีฤกษ์ บ่คันมีนายพิธีก็เอิ้นใส่ครูนนท์ได้เด้อครับเด้อ และขอบคุณคุณยายคุณแม่ของเจ้าสาวครับ มอบของที่ระลึกเป็นหมอนเครื่องสมมาให้กับทีมงานพร้อมกับเครื่องดื่มเต็มไม้เต็มมือเลยครับ